ไปด้วยนะเพราะฉะนั้นก็ถือว่าในคำถามไม่ใช่เพราะฉะนั้นจึงได้ปรารภนะครับได้ครับท่านเจ้าคุณได้ยกประธรรมพระเจ้าบดีได้กราบปรารภจากนั้นผู้เป็นพิธีกรก็จะได้ดำเนินการต่อไปขอบคุณรัตนาครับไม่ได้เปิดแล้วเปิดแล้วเอาไปเงียบเอาแล้วอย่าไปเปลี่ยนนามัตถุรัตนัตยัสสะอัจฉปนายังโพนโตมหาธาตุวิหาระอธิปติโนวิมระธรรมัสสนามะมหาเถรสะชาตะทิวโสโหติพหูสิทธานะตังเถรังทีคทัสสิงโลกิยะโรกุตระสังยุตตังอนุสริตวาตัสสะมหาสการันเจวะมหาปูชัญจะกาตุงปัฏเถนตาตัดสมิงเทเลอธิมัตตะติเนเหนะมหาสันติปาโตอุปัชชติมหาจุลาลังกรเนมหาวิชยารเยปัปปชิตานิสิตาอันตมโสขหัตถาปิพหุปการโรอัมหากังวิมลธรรมโมมหาเทโรทุติยสภานายโกติอินเตตวาสมนากตาเอกฉันทาเอกภาวาโหนติวิมระธรรมโมยังมหาเทโรกินเตสิคันตทุรังวิปัสสนาทุรันติทเวเยวะทุรานิอเหสุนติโซมหาเทโรกินเตสินะพุทธศาสเนไทยปเทเสกุลปุตตาเยพุยเยนะปริยัติธรรมังปริยาปุนันติสุตตังเขยยันติโนนิสิตะธรรมันเจวะนิชีวะธรรมันจะณปริยาปุนันตินะนิสิตะธรรมังนิชีวะธรรมังกะถังตัสมิงโคปนะสมเยธรรมาโหนติขันธาโหนตีติอายังนิสิตะธรรมโมนามะนิชีวธรรมโมติเอเสวะนโยวิบรธรรมโมนามะมหาเทโรสังฆมันติฐาเนทัตวาวิปัสสนาอุปถัมภโก
วิปัสสนาทุรังปูเรตุงสักโกติกตมังวิปัสสนาทุรังสัลหุกวุตติโนปนะ ปันตะเสนาสนาพิรตัสสะอัตตภาเวขยวยังทเปทวาซาตัจจะกิริยาวเสนะวิปัสสนังวัฏเทตวาอรหัตตคหานันติอิทังวิปัสสนาทุรังนามะอรหัตตคานังปนะเศทังอุตตมังปริโยธาตังพุทธศาสเนปริโยสานะกัลยานันติสาธุสาธุสาธุ ฟังด้วยครับที่มาทางสด मूलासनारूढ़ बैंकॉक नाम अगनगरे मध्यम देश परिपालक दुरंदर धम्म वज्रमुनि महातेरोच महाचूलालंकार राजविद्यालय विश्वविद्यालय जच्चंतर किच्छ विषय उपकलपति भूत अम्माकं आचार्यो इमं सम्मंतनं अनुपवर्तेतुं ममोकासं ददन्तु स्वागतं इमाय सम्मंतनाय निमंत्रित धम्मदूत शिक्षापन विद्यालये अधिकारी भूत समुत थावर धम्मो प्रमुखा पंडिताच अपिच मग्गगतेन इमां सम्मंतनं सुनितुं सहभागित सभ्येव आयास्माच उपासक उपासिकाच इमस्मिन् अवसरे संपठितुं अहम् इच्छामि इमं सम्मंतनं अम्माकं निखिल विद्यालय लोके उद्दीपतु कामेन महोपकारी भूत तथापि सियाम रट्टे अतीव विसुत बुद्धाचार्य नाम संघ पितुनो अट्टारस एक वर्ष सत धम्म सत संवत्सरं अनुसरमानेहि तस्स महायतिवरस्स अनुगामिक भूतेहि शिष्येहि संविधीयते सोपन महातेरो बुद्ध शासनंबरस्स उदित सूर्योव्य वचनाय अर्हति मरम रट्टं गन्त्वा विपස්සනා भावना नयं उग्गण्हित्वा पुनः श्यामरट्टं आगन्त्वा तं भावना मग्गं श्यामरट्टिकाणञ्च उग्गण्हापेतुम् उत्साहयसि अपि च सो महातेरो पा वचनं दीपेतुम् अम्हाकं तथागत पवदित धम्मं मागधी भाषा एव निस्साय व्यापितुं वायमेषि सत सहस्र जना तस्मिन् महातेरस्य समये रविवारस्मिन् महाधातु महाविहारं समग्रीभूता अहेसुं इति इदम् अतीव पाकटम् लोकहिताय दयापरवशेन चेतसा
नाना शासन किच्चानि कतो सो महातेरो एक नौति वस्सानि आयुं विंदेत्वा कालकतो अहोसि यो हवे धारो भिक्खु युंजति बुद्ध शासने सोमं लोकं पभासेति अब्बा मुक्तो चंदिमा इदं पन तथागतेन दहार भिक्खुये निस्साय प्रकाशितो अपिच यो धारो भिक्खु धम्मवादी च विनयवादी च सो सम्मा संबुद्ध शासनं ज्योतेतुं सम्मतोति अम्हाकं तथागतेन देशितो का पन कथा महातेरेन अम्हाकं महातेरो च संबुद्ध शासनं ज्योतेतुं अनेक विध शासन किच्चानि अकासि इतो पुब्बे महाधातु नाम विहारे अधिपति भूतेन महाचूलालंकार निखिल विद्यालये संघ सभायां कारक सभायां सभापति भूतेन महातेरेन तस्स महातेरस्य शासन किच्चानि प्रकाशितो अहोसि इमस्मिन् अवसरे इमं पाल सम्मन्तनम् आमन्त्रितुं कतिपय चेकका इद मागता निषीदन्ति प्रथमं एव अस्य महातेरवरस्य शासन किच्चानि निस्साय कतिपय वचनानि वक्तुं मरम रट्टे आसियातिक बुद्ध पावचन सभायां सभापति दुरंदर कुमार महातेर नाम यंगुंग नगरे पर्याप्ति शासन विद्यालये कुलपति भूत सो महातेरो निमंत्रितुं अहमिच्छामि अस्मिन् अवसरे अम्मेहि अनुसरमान सो महातेरो मरम रट्टं गत्वा विपස්සනා भावनानयं अधिगतोति इदं पुब्बे अहं प्रकाशेसि तस्मा मरम जातिका मरम राठिका सो महातेरो अतीव प्रत्यादरेण अनुसरन्ति तस्मास्मिन् अवसरे मरम जातिका मरम राठिका नियोज्यमानेन महातेरेण कतिपय वचनानि प्रकाशयति महातेरेण कतिपय वचनानि प्रकाशयते तां निमन्त्रितुं अहमिद मिच्छामि सोपन महातेरो इदानीं मरमरट्टे एव वसति अपि च मग्गगतनयन इति इदं आंग्ल भाषाय ऑनलाइन इति उच्यते सो महातेरो मग्गगतनयन इमां सम्मन्तनं पालि सभां आमन्त्रेति अम्हाकं मित्तो सेंग्यां नरिंदो नाम भिक्खु तां महातेरं निमंत्रेति मेनबो सेंग्यां ได้ นมัตถุมหาเถรานังสาธุนันจะสุมังคลังโอกาสังเมเทถะพันเตอัมหากังพหูปการัสสะมหาเถระวรัสสะอติเตวิมลธรรมนามวเสนะอิทะปนะ
สมเด็จพระพุทธาจารย์อาจอาสภะมหาเถระนามวเสนะปากโตมหาเถโรอมหากังเจวะพหุชนานันจะพหูปการโรมหาเถระวโรโหติอตีเตปิอิธานิปิพหูปการโรเยวะโหติอตีเตโสอมหากังพหูปการโรมหาเถระวโรพหูปการโรอโหสิอิธานิปิพหูปการโรโหติเยวะสเวปุณทิวเสตัสสะมหาเถระวรัสสะชาตะกาละทิวโสอาคมิสติตัสมามะยังสัพเพตัสสะเถระวรัสสะมหาอุปการัสสะคุณานิอนุสริตวาอิทะกาเลมหาเถรวรัสสะคุณานิอาคันตวาปกาเสตุงอิทะอาคตาโหมะอมหากังเถโรกิระพุทธศาสนิกัสสะอติวะพหูปการโรโหติเถโรกิระทีฆทัสสีหิตการีพหูชนานังอัฏฐหิเตปัสสิตวาสาสนัสสะทเวทุรานิอนวเสสโตอากาสิอตีเตมหาเถโรไทยรัตเถจะมรมรัตเถจะอัญเยสุปิเทเสสุสัปริวาโรคันตวายังกินจิอัฏฐสังยุตตังพหุชนะหิตกรังสังเขปโตเจวะวิถารโตจักวิจาริตวาปัจจาคันตวาสกรัตเถไทยรัตเถยาวัชัตตนาปกาเสสิเสยทิทังวิปัสสนาทุรันเจวะอธิธรรมะฐานันจะมหากังไทยรัตเถอเตตกาลโตปัฏฐายะ
ยาวะปัจจุปันนาสุปากตาผลติไทยรัติกาจักเทสันตระปุคลาจักอัมหากังพหูปการัสสะมหาเถระวรัสสะเอตาทิสานิกตกรรมานินิสายะทุกขโตเจวะพยะโตจะมุจจิตตวาสัพเพอัตโนอัตโนยะถานุรูเปนะยะถาสุขังปัปปนติเอตาทิสานิการณานิสัพเพวะมะยังปัจจักขโตชานันติเอวังมะยังชานามะสาธุพันเตAmantu sabeva ayasmanta ito ubbe marama rattika mahaterena idang sabhang amanteti ahang katitam apicha so mahatero idani maggagata vasena sambanditun asakko ahosi tasma ito pubbe श्याम रट्टे अभिधम्म ज्योतिक विद्यालये अधिकारी भूत प्रामहा पैरोज ज्ञान कुशलो नामसो तेरो अत्तनो मतिंग तंग महातेरंग अनुसरंतो अत्तनो मतिंग प्रकाशेसी तस् शासन किच्चानिपि अतीव दया परवसेन चेतसा अनुसरितो अहोसि इमस्मिन् अवसरे अपि च एको मरम्म जातिको महाचार्यो उ म्यांत्यन नाम महाचार्यो इमस्मिन् अवसरे इमां सभां आमन्त्रित्वा मग्गगत नयेन कतिपय वचनानि वत्तेति सब्बेव आयस्मन्ता तां साधुकां सुनन्तु निमन्त्रयामि इदं उ म्यांत्यन् महाचार्यस्य अत्तनो वचनानि अत्तनो मतिं अत्तनो वचनानि वक्तुम् Iwandami Bante Namaste Sami Bande Sabe Samagama Imasame Sabayan Mahatero Tome Makalika Hota เสียงไม่ออกนะเสียงไม่ออก ไม่มีเสียงที่ไม่ได้ลองนะลองแล้วตอนนี้คือ Open the voice เนี่ย Open เสียเยอะเท่าไม่มีเสียงแล้วยังไม่แข็งเลย tell them sorry your microphone can be your microphone can cannot hear you tell them no voice tell them you can talk by your no voice ปฏิบัติการโดยสมาธินะดีไหมครับดีไหมสมาธิสุดที่คุณมันโอปาสัน
นั่นแหละตอนนั้นเอาไปเสียง Mama wasana เสียง ni ไม่ออก สลามอะไรสลามไหม Yatha Pandi สลามอะไรสลามไหม ได้ยินเสียงไหมจำได้ไหม เสียง เสียงความเข้าไปไหม ไม่ได้บอก เอาลำโพงไม่เอาลำโพง Hare Pandi Sadhukan Niyatha Pandi โอเคโอเคครับ Niyatha Pandi ฮัลโหลลำโพงเราเปิดจนหมดอาจารย์ฮัลโหลฮัลโหลดีไหมครับเสียงเบามากเยี่ยม Pandi Ayasaman เปิดจนหมดเลย Ayasaman Mama Vachana Kan Suniyatha Pandi Mama Vachana ni Sadhukan Suniyatha Kai Pandi Sadhukan Suniyatha Nu Pandi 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 Ayasamanda Mama Vachana ni Sadhukan สาธุกังสุโนมะอาจริยะ Sabbe Samakata Imasame Savayan Mahatira Tome Mangalika Hotha Imasame Savayan Esiya Buddha Samakasa Upatambanam Upatambakan Labaitwa Imasame Savayan Aropano Kasan Labami Tasama Satha Singitiyan Mahanayako Siyamarati Sazana Asa Ajaniyot Guna Visaitha Thomana Yahan Pechasosi Sazana Ajaniyo Mahatero Opano Hosi Siyamarati Tassa Mahathirasa Sila Samadhi Panya Sa Papandi Yawechana Buddha Sazane Urame Ko Kuni Putro Nacha Muraka Satanayapi Ekach Chandara Tamohandi Nacha Tarakana Api Mahathero Opano Siyamarati Waran Kuni Pandito Putaro Atireka Kuno Eka Chandaraviya Yavisatana Tata Mahathirasa Kuna Pavandi Buddha Sazane Ahmakan Maramarate Satha Singiti Kale Sazana Wase Nawutayadika Satu Visati Satame Krista Wase Pincha Pinyasa Dika Ekuna Visati Satame Dijamba Masasa Solasa Diwase Tipitaka Pali Satauta Sani Pada Sinkhate Siyama Sani Pate Siyama Rata Sangha Mahanayaka Radinyu Mahathero Eka Mahabandito Soundapra Wararata Patanta Kaiti Sobanoti Makanrate
อภิญญาโตสัทธสิงกิติยังสัทธสิงกิติอิติหาเสลักขิโตสัทธสิงกิติสภายังสังฆมหานายกฐานีสภาปฏิฐานีศาสนาดรโสดุรวาโหโหติตังศาสนาดุรังติยวสังวิสเรดิเชนปามาสัสสะโสลสะทิวสะโตปัฏฐายายาวะเฟบรุรีมาสัสสะโสลสะทิวสะดวยมาสังดวยมาสะสีรังมหาสังฆนายกฐานีสภาปฏิฐานีศาสนาจิรทายาปราณมูลภูติสิงเกติสภายังศาสนาดุรังอวะเขตัสสมามยังสยามรัฐาสมานาจิตตาสามัคคีบูตาสมานาอิจฉาสยาพุทธศาสนาวิปงลายาพุทธศาสนาวิรงลายาพุทธศาสนาจิรทิติยาอิญญมิญญหัตถิหิลิงกิตวาอารบิมาอมันติมาสหกตนังสากิชาอนุยงจิมายาวิจตนามยันด้วยรัฐากันดารุรังอาวรณะกิจเจสุปีสมานะอิจฉาเสียจาสมานะอวาดาจาสมานะอุทิสาจาหอนดีบรมรัตเถโอรานาจริเยหิกันดาดุราธานีเอวังนิเดตันนิเดสันดีสุจิปุบาวิลิสิดาอัคราสวดงอิสลงโอปีกงปันตุนในไรเสียนโลเอวะเมวะสยามารัตเถปีสุจิปุบาวิลิสิโมโตนาหิโสปันติโตภเวตรันโตสะอิเมดัมเมปุณะจันโดวะโสปติติอัตถิตัสสมาพุทธศาสนาสิรทิติยามูลพุทธปริยติดุรกิจเจสุสุเนยจิงเดียปุสียบาสียวิจาริยอาริโยสมานารูปาสมานาสภาวะสมานาอิจฉาเสียเฮโสอติตากาลโตยาวิจตนารัตถิตระปัคเคปีเอวะเมวะโหสีสัตตสิงกิติกาเลปาลีสตุทาสันนิปาเตสะอัฏฐกถาสตุทาสันนิปาเตสะสยามรัตถสะปราณมันดีมาเชปิสงมาเชปิสงสงกรามสาอายจนะอุปาสกฐานีพุทธศาสนาสิรทิติยาจาศาสนาวิปงลายาสาศาสนาวิรงลายาจาอากาสีอติตากาเลสัตตสิงกิติสภายังสยามรัฐาโตสาการาอนาการาจาอุปอิญโญญานิสิตาติยถาวจนังศาสนาบาลกะรติญญูมหาเถระอาจริยาจาศาสนานกหมหาราชาจาปราณมันดีจาอิญญมิญญนิสิตาพุทธศาสนาสิรทิติยาจาศาสนาวิปงลายาสาศาสนาวิรงลายาสาอากาเสนากเตปีเตมหาราชาจามหาเถราจามหาราชาจาสหจาตาอิญญมิญญสากิสาสามัคคีสมิงกีพุทธศาสนาอัฏฐายะสมารปันดาวิยาอนุกราดိဋ္ဌานุกตาสมารปามาปหุสาหังกรมาติสันนิฐานังอเมหิสัสตังกัตตบังนิกมนะภาเวนะหังอาโรจยามิกตานุกติโกโลโกกุตตนิยมุปเดชินัง
နောပရမာနာယတိဓာရမေဘောကနမပိဒွိကြံဣဒာနိပါဏာလောကောနေနာကတောပောနာကတောရှုကကာလယုတ်တောကုတ္တနိယမုပဒေရှိနံသံဖပလာပေကြပိစုနဝါစံကြဥပဒေစကထာဝိယမဉ္ဇန္တိဒါနိဣဒာနိဓမ္မေเจဝसंस्कृति मिचा आचार्य चा न पमानेन्दी न करोंदी तस्मा मयं यथा बुद्ध शासना नुलोमं पूजना हिताया पूजना सुखाया शांति भावाया आरभितु कामोतिปัตวามรมะเทสันโสสัตถุศาสนามามโกสัตตสิงคีติมุตตมังสาธุกังบุสิโตอหูตัสมาอตวายิตังสุขทุกขโยนุกตังเสนหังจิรังดันลังภวิสติติอเมหิอิญญมิญญหัตถิหิอาเลงกิตวาโหรานาจริยานังยถามะกังยถานุสิตံพุทธศาสนทายาบูชนาหิตายาบูชนาสุขายาสหอารภิสามาตินิกมนายามิปันเดสุขีปวัฏฐาดุขีดุขามุจจันตุปันเดไม่ได้ยินเสียงเลยครับ संघ नियोजको अहोसि इतो पुब्बे मरम देश महाचार्यो इदं अतीव सोमनस्स हदयेन प्रकाशेसि सो बुद्धाचार्य सो प्रबुद्धाचार्य महातेरो श्याम रट्टं नियोजन्तो मरम रट्टं गतो इति सो महाचार्यो वदेसि इमस्मिन् अवसरे श्याम रट्टिका विबुधजना नियोजमानेन अभिधम्म ज्योतिक विद्यालये आचार्य भूत जामरुन धम्मदा नाम महाशयस्स कतिपय वचनानि वक्तुम् अहं निमन्त्रयामि बहुपकारो मे भन्तेวันทิตวานาสัมพุทธังอาสภานามิกังครุงวันทิยาตัสสะสังเคปังภาสิสังตังสุนาทะโวครุคารวะปุพังกมาจิตเตนะมหาเทเรวันธามิอิโตอาสภามหาเทรวรสะอัตถุปติกทิยเตอัฏฐพลโตมหาเทรวรสะอัตถุปติสังเคปโตภาสิยเต
มยาจำรูนธรรมดาตินามิเกนะอุปาสเกนะมหาเทระวโรหิชะจัตตาลีสาธิกะจตุสตะทวิสหัสเสพุทธวัสเสอิมัสมิงเยวะกติกามาเสอัตถเมทิเนชาโตอโหสิมหาเทระวรสะสัตตาวิทังนามังเสยยทิทังปัทมังนามังอาจอาสโพติทุติยังพระศรีสุธรรมะพระศรีสุธรรมุนีติตติยังพระราชสุธรรมุนีติจตุถังพระเทพเวทีติปัญจมังพระธรรมไตรโลกาจารติฉัตถังพระพิมลธรรมติสัตตมังสมเด็จพระพุทธาจารย์อิทังหิสตาวิทังมหาเทระวรสะนามังอโหสิอัมหากังมหาเทระวโรอัตโนรัตถัสสะอัฏฐายะหิตาการีอโหสิเตนะหิมรมรัตถโตโกจิกัมมัฏฐานนโยเจวะอภิธรรมะวาจนะมะโคจะอานิยเตตานิกิจจานิยาวัชตนาติทันติเจวะวิโรจันติจะกตังเตนะชินสาสนังพหูนังอัฏฐายะสังวัตติติอนุสริตวาอติวะอภิปโมธามะมหาเถระวโรหิทุเวทุรานิปุรยิสยติทังคันธทุรังวิปัสสนาทุรังจะอาคโตภาโรอาวัสสังวหิตโพติหิอัตถกถาอย่างวุตตังตัสสะกตังปัจฉิมชนะภูตานังอัมหากังทิฏฐานุคติงอาปัชชติทุลโภวตะอิติโสมหาเทราสโภอาทุนิกาภิกขุสามเณราเจวะอุปาสกะอุปาสิกาโยจะตัสสะอัตถุปติงสุตตวาตัสมิงปสันนาอเหสุนติมัญญามิโสหิคันธาทุรังปูเรนโตพหูภิกขุสามเณเรมรามรัตเถปริยติงอุกคันหิตุงเปเสสิกัตเมเตปุคลาเสยทิทังพัฒันตวรปัญญามหาเทระวโรอิธานิมหาเทระวโรอิมัสมิงสันนิปาเตอัตถิเยวะพัฒันตติขาวีระมหาเทระวโรพัฒันตญาณกุศลมหาเทระวโรอิธานิปิมหาเทระวโรอิมัสมิงสันนิปาเตอัตถิเยวะพัฒันตธรรมาลังการมหาเทโรอหังจำรูนธรรมดาติปาลิอาจาริโยจะเตสุตโยศาสนทัชชะธรรมาจริยะอุปาชิชาริโนปุคลาลัทธาอเหสุเสยทิทังพัฒันตญาณกุสโลพัฒันตธรรมาลังการโรจำรูนธรรมดาติอุปาสโกจะอัจฉาพลโตตโยปุคลาศาสนสัทุรานิปวัตเตนติยถาสติยถาพลังวิเศษโตปาลิปฏิสังยุตตังเจวะอภิธรรมะปฏิสังยุตตังจะพโยโสมัตตายาวิสุตานิโหนติติยาตังอิตานิตัสสะมหาเทระวรสะอนุภาเวนะสิทธันติทัตถพัง
มหาจุฬาลงกรณ์มหาวิชาลยัสสะอัฏฐหิตการีมหาเถรวโรไทยรัฐเถธานิเอโกสังคิกะมหาวิชาลโยมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยอิติโวหาริโตอติวะปัญญาโตอโหสิโสหิไทยรัฐธิกานังเจวะนานารัฐธิกานังจะพหูนังชนานังปัญญาทานะมหาฐานังอโหสิอปิตุอตีนานังมหาเทรวรานังอนุภาวังวินาอิมัสสะมหาฐานัสสะอีทิสาสิทธินภโวยะวิเศษโตปนะพัฒนตะอาจอาสภามหาเทรวรัสสะอนุภาวังมหาเทรวโรหิมหาจุฬาลงกรณ์มหาวิชาลยมหาวิชาลยสะอตีวะปหูปการโรอโหสิมหาธาตุมหาวิหาระวเรมหาจุฬาลงกรณ์มหาวิชาลยสะอัฏฐายะเอกังอาคาระปวรังกาเรสิตังอาคาระปวรังยาวัชตนาติทติยัตถะธานิมยังปิสันนิสินนาอปิจะอิธานิวังน้อยนคเรอัมหากังมหาวิชาลยสะฐานะภูตังเขตตะวัตถุปิมหาเถรวรสะอนุภาวังนิสายะลัทธันติทัตพังปุณจปรังโพนโตเตเนวะมหาวิชาลเยสิกขันตานังโสตุชนานังปฏิปัตติยาเอโกวิปัสสนานโยจะอานีโตโสเยวะวิปัสสนานยะวาจนะมัคโคยาวัชตนาพหูนางหิตาการีอโหสิตโตปรังมหาวิชาลยสะสาขาภูตังอภิธรรมโชติกาวิทยาลัยอิติสัญญิตังอภิธรรมมหาฐานัมปิอายะเมวะมหาเถรวโรสมุทธาเปสีติทัตพังสังคิตเตนะปนะโสมหาเถรวโรอัมหากังมหาวิชาลยสะอติมหันตะคุณวันตะมหาเถรวโรอโหสิตัสมาอาทุนิกามหาวิชาลเยสเพทุรันธรากรรมการาปุคลาตาทิสังมหาอาชานิยังครุงกัตวาปูเชยุนติอุยโยเชมิปุคลาวิเศษโสชานิตโพติหิโปราณาอหุมยามปีธานิมหาเถรวรสะคุณมหันตัดตังอนุสริตวาตัสสะคุณางปกาเสมะมหาเถรวโรจะสัมปราเยสุขิโตโหตูติปัจจังสิงสามะครุคารวะปุพังกมะจิตเตนะอิทธังนิเวทยามหังจำรูนธรรมดาตินามิโกปาลิอาจริโยสาธุสาธุสาธุअभिधम्म ज्योतिक नाम विद्यालये कथिकाचार्य भूत चमरून धम्मदा नाम आचार्यो मम तुतिं अधिवासेतु तव कथां श्रुत्वा अहं अतीव सोमनस्स भावं पत्तोस्मि अम्हाकं महातेरो विपස්සනා भावना नये श्याम रट्टिक जातिका उयोजेतुं उत्साहोसि अपिच गुणेन समन्नागतो सो महातेरो सम्मा संबुद्ध शासनं ज्योतेतुं अतीव दुक्कर क्रियानिपि अकासि तस्मा तस् किच्चानि गारवमानो राज प्रमुखा जना सो तेरो नानाविध सम्मानेहि पूजितो अहोसि तस्मा सो महातेरो
සංඝ සභායන් අති පබල දුරං ධාරේසි තං පන සොම්ඩෙච් ඉති අජ්ජ විසුතං අම්හාකං ආචාර්යෝ ඒව අම්හාකං ආචාර්යෝ ඊතෝ පුබ්බේ තස්ස ශාසන කිච්ඡානි අනුසරමානෝ සෝ මහාතේරෝ ධම්ම අභිධම්ම විසයං තය්‍ය රට්ටේ පකාසේතුං පාකටි කාතුං උස්සාහෝසි උස්සාහං අකරෝසි ඉති ආහ ඉදං පන ධම්මපදේ සම්මා නිදස්සිතං අහෝසි සූකරානි අසාධූනි අත්තනෝ අහිතානිච යංවේ හිතංච සාධුංච තංවේ පරම දුක්කරං යංවේ හිතංච සාධුංච සෝ මහාතේරෝපි අත්තනෝ හිතායච සුඛායච අපිච පරස්ස හිතායච සුඛායච නානාවිද දුක්කර කිරියානි අකාසි අස්මින් කාලේ පන මයං නානාවිද කිච්ඡානි කාතුං පරිගණකං දුරදත්තං දුරකතනං ඉති නානා උපකාරණානි ලබාම අපිච අතීතේ ඉදං පන අතීව දුක්කරං සෝපන මහාතේරෝ අත්තනෝ ජීවිත සුඛං විනාපි පරස්ස හිතත්තාය තේසු රට්ටේසු ගන්ත්වා භාවනා නයං උග්ගන්හිත්වා තං භාවනා නයං මරම් රට්ටං සයාම රට්ටං ආහරිත්වා තං පාකටි කාතුං උත්සාහේසි තස්මා අජ්ජේපි දේශාන්තරේසු වට්මහා ධාතු නාම ඉමං විහාරං විපස්සනා නයං උග්ගන්නමාන ආයතනං ඉති පාකටං නානා ජාතිකා නතු බුද්ධ පාරිසා අපිච අඤ්ඤ සාමයිකාපි සයාම රට්ටං ආගච්ඡanti විපස්සනා භාවනං උග්ගන්හිතුං භාවේතුං ඉමස්මින් අවසරේ ඒකෝ කතිපය චේකකා තස්ස මහාතේරස ශාසන කිච්ඡානි පකාසේසුං අපිච මග්ගගත නයේන නානාවිද සාවකාපි ඉදං පාලි සම්මන්තනං සුනන්ති ඉති අහං චින්තයාමි තස්මා යදී ඒකච්චේ යංකින්චි පඤ්ඤං පුච්චිතුං ඉච්ඡanti ඉදං පන තස්මින් තස්ස කාලෝ ඉති අහං වත්තු මිච්ඡාමි යං යදී තුම්හේ යංකින්චි පඤ්ඤං පුච්චිතුං ඉච්ඡත ඉදං තං කාලං තස්මා අම්හාකං කතිකා ඉදානියව නිසීදන්ති තේ තව තුම්හාකං පඤ්ඤානි සුත්වා උත්තරානි දදිස්සanti ඉදම් පන පඤ්ඤා වාරස්ස කාලෝ නමෝ තාමි පන්තේ අහං පන්තේ පන්හං පුචිතුං ඉච්ඡාපි ඕකාසං මේ තේත
ตวังปณะอัมหากังมหาเถรวรสะอัตถุปติงกัตมะการะโตปัฏฐายะอสุนิงอหังตังชานิตุงอิจฉามิวิสัชนังเมเทถะพันเต ito ekuna visati me vasse ahang महाचूलालंकार राज विद्यालय विश्वविद्यालय अध्यापन किच्चं लभितुं आगतोमि अस्मिन् समये अहं महाधातु नाम विहारे साका तिस्सो साकायां इदंपन तय्य भाषाय कना साम इति वर्तते अहं तस्मिन् शाखायां कतिपय मासानि कालं अपनेसिं अध्यापन किच्चं कुर्मः तस्मिन् समये नाना जातिका देशांतर जातिका ते भावना किच्चं कातुं इमस्मिन् इमं विहारं आगता आहेसु तस्मिन् समये एव अहं महातेरवरस्य नामं सुनिं अपि च तस्य भावनानां चैव सुनिं इदं अतीव सोमनस्सं अहं अतीव सोमनस्स पत्तो तस्य पवत्तानि अधिगतानि तथापि महाचूलालंकार विश्वविद्यालये महातेर सभायां सो महातेरोपि एको नियोजको अहोसीति इदं पण मया सुनिं सो तस्मात् इतो विसति वस्सु पट्टाय अहं तस्य नामं जानीमि तस्य पवत्तिं जानीमि ahang pantananta namako tamatuta vittaya rayasa acaryo puchami sace chanchana vipassana tura sikhitung langka tipe rathang wa marama rathang wa khamisanti te kuhing vipassana kantatura sikhitung kamayung ito pubbe मूलासन आचार्यो इदं श्यामरट्ट भाषायां वदितोसि विपස්සना भावना दुरं तस्मिन् महातेरवरस्य काले श्यामरट्टे च लंकादीपे च अतीव दुर्लभम् अद्येपि पण लंकादीप वासी समत भावनां प्रमुखतरं कृत्वा भावयन्ति अपि च तत् विपස්සना नय उग्गन्हमान कतिपय स्थानानि सन्ति एकं पण
सेंकांडगल सेलासन नाम नगरे पेरादिनी नाम निखिल विद्यालय समीपे निल्लबंग नाम भावना विपස්සනා ණය උග්ගන්නමාන ඒකං ආයතනං අත්ති තත්ත අජ්ජේපි නානාවිධ ජාතිකා පච්චිම ජාතිකා ආසියාතික ජාතිකා උත්තර ජාතිකා තේ විපස්සනා ණයං අධිගන්තුං තත්ත ගච්ඡanti මරම්මරට්ටේ ඉදම් පන අතීව පාකටං මරම්මරට්ටේ සබ්බේ සුටානේසු ඒව විපස්සනා ණයං උග්ගන්නිතුං ඨානානි සන්ති අහං කතිපේ වාරං මරම්මරට්ටං අගමින් නතු විපස්සනා ණයං අධීතුං අපිච පස්සිතුංච වින්දිතුංච මරම්ම සම්බුද්ධ ශාසනං ඉදං පන මම මිත්තං නරින්දෝ ඉති සෝ තේරෝ විද නිසීදති සෝපන තේරෝ ඒකං වාරං මයා සහ තත්ත අගමි තථාපිච සෝ තේරෝ තත්ත යංගුන්නාම නගරේ නානා විද විපස්සනා දුර උග්ගන්නමාන ආයතනානි දස්සේසි තස්මා යදි ත්වං ඉච්ඡසි විපස්සනා ණයං උග්ගන්නිතුං නානාවිද ඨානානි නානාවිද ආයතනානි තත්ත සන්ති අපිට ලංකාදීපේ නතු විපස්සනා ණය අධීතුං කතිපේඨානානි යේව සන්ති साधु पंते ओका संग में थे था अहम भी विसच्छेमि मरमरत थे पंचाथसनया पंचा विपसना मक्खा पंचाथसनया संति सयति थंग महासी थेरसा विपसना नयो लेदी महाथेरा वरसा विपसना नयो चेतवन महाथेरा वरसा विपसना नयो भा महाथेरा वरसा विपसना नयो मरमरथे पना बहु विपसना नया संति अपितो पुट्ठा विपसना नयो एको येव पुट्ठा विपसना नयो महासति पत्थाना नयो तिथथभं तस्मा मयं विपसना नयं उक्खैतुकामा सचे उक्खैतुकामा भोयामा ते पितकंพุทธวจนังวิสุทธิมัคคะปกรณโตในยังปินิสายะวิปัสสนาภาเวตภาติมัญญามิพหุปการโรมิสาธุයදි තුම්හේ යංකින්චි පඤ්ඤං පුච්චිතුං ඉච්ඡත තං කාලං තස්ස කාලයේව අවසිට්ඨෝ අහෝසි තස්මා යංකින්චි පුච්චිතුං ඉච්ඡසි ඉච්ඡත පුච්ඡන්තු Andy ओका संग में थे था बनते अहं एकां पन्हं महाथेरं पुच्चितुं इच्छामि इथानि पन्ते तुम्हाकं
ลังกาทีเป กิตตกา ภิกขุสามเณราปาลิภาสิตุงสมัทธาโหนติวิสัชเชตุงสโกสินุพันเต Pande, อัมหากังรัตเถปาลิภาสังพมุกังกัตวาภิกขุนังสามเณรานังอัจฉาปนังเดติตถาปิเตอาราเมสุวสันตาปาโตเยวปัฏฐายบุตรภาสิตังภาสมานากาลังยาเปนติตถาปิเตอาราเมสุอัจจาปนกิจจังคุรุมานานานาวิดกันตานิปาลีกันตานิอธิยันตินตุसुत्त पिटकं विनय पिटकं अपि च अभिधम्म पिटकं ते पाठको ये ते पाठका एव तस्मा अम्हाकं आचार्यापि पाली भाषां अधीतुं मयं उयोज मयं अम्हं उयोजन्ति इदं पन तथापि रट्टपालकापि नानाविध परीक्षणं ददन्ता पालिभाषाय शिष्ये उयोजयितुं नियोजयितुम् उत्साहन्ति तस्मात् ते पालिभाषां प्रमुखं कृत्वा अत्तनो अध्यापन किच्चं लभितुम् इच्छन्ति इदं पन अतीव पाकटं लङ्कादीपे यदि त्वं इच्छसि धम्मकथां कथयितुं शक्नोषि विना पालिभाषाय धम्मकथां कथयितुं शक्नोषि अहं पन धम्मकथां कथयितुं शक्नोमि विना पालिभाषाय अपि च दायका उपासका ते भिक्खु धम्मकथिका पाली भाषां विना धम्मं कथयन्ता ते धम्मं न जानन्ति इति चिन्तयन्ति तस्मा सब्बे एव भिक्खु सामनेरा धम्मकथां कथयन्ता पाली भाषायां एव निस्साय उदाहरणं गृहीत्वा उपमां गृहीत्वा अर्थं विभजन्ति विघटन्ति विरोचन्ति संपन्न तस्मा ते पाली भाषां प्रमुखं कृत्वा अध्यापनं उद्गणितुं उत्साहन्ति तं कारणं निस्साय लङ्कादीप भिक्खु च सामनेरा च पाली भाषाय कथयितुं सक्का भवन्ति สาธุโอปการโรเม Pande, Mampochitu Kamo, Lepeta Pande, เอกังพันหังปุจิตุงเมพันเทโอกาสังเทถะสีหละทีเปอิธานิเทโรพุทธศาสนะพยังพุทธศาสนสะอุปชมานะพยังปัสสสินุอิมัตมิงอัมหากังไทยรัตเถพุทธศาสเน
ปปจิตุกามาทารกะมนุษสาอัปปกาเยวะตัสมาอหังชานิตุงอิจฉามิตุยหังรัตเถกีที่สังพยังตวังปัสสสิ तादिसं भयं मयाम्पि पश्यामि बन्ते इमस्मिन् काले अपकायेव दारका यो पब्बजितु काम अपि च नानाविध कारणानि तत्र सन्ति अतीते एव पट्टाय लंकादीपं नाना जातिकानां नाना जातिक अक्कमिकानां अक्कमिकाति दक्षिणदीप भारत दक्षिणदीप देश आगत दमिला इति तस्मिन् समये विसुता हेसुं तेपि तथा पच्चा पोर्चुगीज डच आंगलिका ते लंकादीपं आगत्वा संबुद्ध शासनं विनाशयितुम् उत्साहेषु अपि च श्रीलंकिक जातिका बुद्ध शासनं रक्षितुम् अत्तनो जीवितं विनापि वायमेषु अद्य एव नानाविध अन्य सामयिका अद्यपन ते क्रिस्टियन इति वदन्ति ते लंकादीपं गत्वा अत्तनो समयं पचारयितुम् अत्तनो समयं व्यापितुं बुद्ध मामकानां लंचं दत्वा ते परिवर्ते अत्तनो समयं क्रिस्टियन रिलीजन अत्तनो समयं विश्वासेतुं परिवर्तयितुम् इच्छन्ति तस्मात् तादृशं भयं अम्माका एव अति अपि च तेरा भिक्खु बुद्धमामका उपासका संबुद्ध शासनं ज्योतेतुं नानाविध किच्चानि करोन्ति तथापि लंकादीपे इदं अतीव पाकटं बुद्ध शासनं पन नायका को यो नायको जनाधिपति इति वदति सो बुद्ध शासनं प्रमुखं कत्वा रट्टं पाले तब्बं इति अतीव पाकटं तस्मात् पालका बुद्ध शासनं उल्लपितुं उद्दीपितुं नानाविध क्रियाणि संविधीयन्ति अपि च भयं तत् अस्ति Ande Okasan Okasan Kuku Miantian Twang Tattayev Avasisasi Amabandi Tatta यदि त्वं इच्छसि अच्छा यदि त्वं इच्छसि कतिपय वचनानि वक्तुं मरामरट्ट भावनानां आरभ्य
කම්මට්ඨානං ආරබ්බ කතිපය වචනානි වත්තු මිච්ඡසි අහං ඉදං අහං ත්වං තං අවසරං දදිතු මිච්ඡාමි Amapande Amagan Maramarate Nanawitani Vipassana Nayani Santi Picha Tani Vipassana Nayani Mahasati Patana Sauta Nayoja Keji Tamachaka Botana Nayoja Honti Mahasati Patana Sutta Nayo Mahasati Patana Sutta Nayo Bana Chadari Sati Patana Ni Honti Tamachaka Botana Nayo Pana Khanda Ayatana Dhatu Icca Mulaka Vidamatha Dhammani Janito Keji Mahathera Kathinti Cha Desinti Cha Tanyatha Mogo Searo Ti Abhiwisuto Mahathero Pana Tamachaka Bhavotana Saudato Akapani Nayani Katheti Cha Desesi Cha Tasama Patisa Samosa Patisa Pratitaya Samutaya Wadan Mula Bhutan Katawa Ketu Phala Adeyo Rupa Namana Samudaya Dhamma Vayadasiwa Tesan Dhammana Ketu Bhutani Janito Mahathero Desinti Sa Kathinti Sa Nayan Vipassana Nayan Dasisi Sa Mahaji Mahathero Panna Mahasati Patana Sutta To Agadani Nayani Mula Bhutan Katawa Asasa Pasasan Mulan Katawa Vipassana Nayani Kathinti Cha Desinsi Cha Tasama Bahuni Pi Vipassana Nayani Santi Pi Jani Dong Yewa Namarubana Samudayo Cha Namarubana Nirodo Cha Tasama Namarubana Obado Cha Namarubana Samudayo Cha Namarubana Nirodo Cha Hondi Tasama Samasambhotasa Matiya Satu Sijani Jani Dong Yewa Hondi Namarubani Obisaitwa Niro Jandi Tasama Dokha Sijani Hondi Tesan Yewa Samudaya Sisan
တေဆံယေဝနိရောဓောနိရောဓသစ္ဆံတေဆံနိရောဓာနံဥပါယောဥပကတောမက်ကောအထင်ကိကောဣဧတံမက္ကသစ္ဆံတသမာအမကံမရမရတေဘဟုနိပိဝိပဿနာနေယနိစန္တိပိစတုနိသစ္စာနိစတ္တာရိစုသစ္စေစုဧဝသမောတန္တိစတ္တာရိစัจจာရိသစ္စာနိဓာနိတုံယေဝမဟာထေရအာရဗန္တိတသမာဘုပကာရာတေထေရနံအမကံမရမရထေအပိချာဧချိပုဂ္ဂလာဝိပဿနာနေယောသုတန္တနေယောဇာအဘိဓမ္မာနေယောဇာစန္တိသုတန္တနေယောသုတန္တနေယောဇာဝိပဿနာနေယောဇာနာမရူပနံဓာနိတောနာမရူပနာမရူပနံစမုဒယောနာမရူပပရိစ္ဆေရောနာမရူပနံနိရောဓောနာမရူပနံနိရောဓောဧဝပရမစန္တိနိရောဓောဟောတိတသမာမရှံမတိယအမကံမရမနာနာနေယာနိဝိပဿနာနေယာနိနာနာရူပါနိဝိပဿနာနေယာနိတတ္တာရိစုယေဝစစ်ကျေစုသမောတန္တိတိမညာမိဗန္တိသုခိဘဝထဒုက္ခမုံချထဗန္တိ අදිවාසේතු මම තුත්තිං මහාචාරියෝ මහාචාර්යේන විත්තාර වශයෙන් මරම රට්ටාගත භාවනා නයානි ප්‍රකාශිතානි හොන්ති ඉදං පන අතිවිශේෂං භාවනා කම්මට්ටාන විෂයේ භාවනා නයේ නියෝජිකා සතිපට්ටාන සුත්තං ඒව පමාණං කත්වා කම්මට්ටානං භාවෙන්ති විපස්සනා නයං පාකටින් කරොන්ති අපිච ධම්මචක්කප්පවත්තන සුත්ත ඒකේචි චේකකා චතු සත්තං ඥාතුං ඉච්ඡanti තේ ධම්මචක්කප්පවත්තන සුත්තං ඒව නිස්සාය තං තානි කාරණානි ඥායන්ති අපිච මරම්ම රට්ටිකා එත්ත අතිවිශේෂං භාවනා විපස්සනා භාවනා භාවේතුන් තේ ධම්මචක්කක් පවත්තන සුත්තං පි පමාණං කත්වා භාවනං භාවෙන්තිති ඉදං පන තේන මහාචරයේන ප්‍රකාශිතෝ අහෝසි යදී ත්වං ඉච්ඡසි යංකින්චි පඤ්ඤං පුච්චිතුං කාලං අවසිට්ටං ඒව යදී ඉච්ඡසි
यंकिंच पुच्चतुं पुच्चितु पुच्छतु भंते घाट पंडिताच धम्मदूत चेककापि मग्गगत नयेन ते इमं सम्मन्तनं सुनन्ति यदि त्वं तुम्हे इच्छत किंच कारणं ज्ञातुं पुच्चितुं इदं कालं Pande Tâu mê pa na Ma thê ro Brahmaratha to Vipassana nayani Anidani ti Vaudan Katara dhuro pande Mahathe ro Siyamarathan Anido pande Katara nayo Anido pande Mahathe ro Siyamarathan Sache Jana Tha pande Ucheyatha pande Visit Jayatha pande Mama Uchana สาธุอาจาริยะอหังตุยหังปันหังวิสัชเชตุงอิจฉามิ Mama pande สุโนสินุตวังไมหังสัตถังอิธานิสักโกสินุตวังอาจาริยะไมหังสัตถังอัมหากังไทยรัตเถอัสสาสะปัสสาสะวิปัสสนานโยเยวะอธิกะตโรโหติยาวัชตนาอัญญตระอัสสาสะปัสสาสะวิปัสสนานยังอัญเยวิปัสสนานยาอปากตาหนติ Amma pande Vismodami pande โอกาสังเมพันเตมหาจาริยสมรมรัตถิกัสสะมหาจาริยสัพปัญหังวิสัชชิตุกาโมมหิอัมหากังอาจาริยะไทยรัตเถทุเวปิกรรมฐานนยาสันติเยพุเยนะสมถะปุพพังคมานโยเจวะวิปัสสนาปุพพังคมานโยภาวิตามรมรัตโตอานิตาอานิโตปิมหาสีสยาดอสันติสันติกะวิปัสสนานิยามโคปิภาวิโตโหติตัสมาตุมหากังรัตเถปหูวิทะปหูนินยานิอานิตานิปิอิธานิปากตานิโหนติเสยยติทังโกเองกาวิปัสสนานโยจะภาอะมหาเทระวิปัสสนานโยจะ
ภาวิโตโหนติเยวะโอหุปการโรเมอาจริยะ อามาสัมมาสหายกายุกนัตตนโยโหติเยวะ พระบุตราจารย์มหาเทระสศาสนคัตศาสนกิจจานิอนุสรมาเนหิอัมเมหิอัจจนานาวิดทัสกุณคัตนังทัสศาสนกิจจังดัสสิตาหุนติอิมัสมิงอวสเรอิมังพาลิสัมมันตนังปริโยสานังขาตุงปริโยสานกตังวัตตุงสยามรัตเตแบงกอกนามअगनगरे मध्यम प्रदेशे परिपालक दुरंदर मूलासनारूढ़ महा तेरस कतिपय वचनानि वक्तुं अहं याचामि इदंपन पर्योसन कथं पि भवति สาธุสาธุอนุโมทามิอิมัสสมิงมังคารการเรสมเด็จพระพุทธาจารย์อาจอาสโพติไทยภาษายะมหาเถรัสสะชาตทิวเสมหาเทรามหาทายกามหาทายิกาอันตมโสสัพเพนิสิตาปิสุขิตานิพยาอโรคาอัพยาปชาโหนตุสัพพทาสาธุสาธุสาธุ ครับขอนิมนต์ท่านอาจารย์ไพโรจน์ได้สรุปเป็นภาษาไทยเพื่อท่านที่เป็นคนไทยฟังภาษาบาลีมีศรัทธาแต่ว่าเนื้อหาไม่พอก็อยากให้สรุปให้สักหน่อยจากนั้น May I invite Venerable Piyaratana to brief in English also before short minute after Thai version. Thank you very much. ขอโอกาสพระมหาเถรานุเถระเนื่องจากวันพรุ่งนี้เป็นวันสำคัญของพระเดชพระคุณหลวงพ่อสมเด็จพระพุทธาจารย์อาจอาสภะมหาเถระผู้มีคุณูปการอย่างยิ่งยวดแก่มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยและประชาชนชาวไทยต่างประเทศเป็นอย่างมากวันนี้ทางผู้อำนวยการรักษาการผู้อำนวยการวิทยาลัยพระธรรมทูตโดยการเป็นประธานจัดกิจกรรมโดยพระเดชพระคุณพระโสพลวชิราภรณ์ด็อกเตอร์อัครมหาบัณฑิตรองอธิการบดีฝ่ายกิจการต่างประเทศและคณะจัดเพื่อเป็นการรำลึกนึกถึงอุปการะคุณที่มีแก่โดยเฉพาะ
มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเราเป็นอย่างสูง ซึ่งถือว่าเป็นการสัมมนาภาคภาษาบาลี ซึ่งยุคนี้สมัยนี้เป็นที่ทราบกันดีว่าอย่าว่าแต่จะมาสัมมนาเป็นภาษาบาลีเช่นนี้เลย แม้การศึกษาภาษาบาลีก็ตาม แม้ผู้ที่ใส่ใจสนใจในการที่จะศึกษาภาษาบาลีก็ตาม แม้ผู้ที่จะมาบวชเพื่อบทเรียนเป็นต้นก็ตาม ยุคนี้สมัยนี้ถือว่าเป็นยุคแห่งทุลภะเป็นยุคที่หาได้ยากต้องกราบขอบพระคุณพระเดชพระคุณตั้งแต่พระเดชพระคุณอธิบดีสงฆ์วัดมหาธาตุยุวราชฉลังสฤษดิ์พระเดชพระคุณพระธรรมวชิระมุนีเจ้าคณะกรุงเทพมหานครพระเดชพระคุณพระโสพลวชิราภรณ์รองอธิการบดีฝ่ายกิจการต่างประเทศพระเดชพระคุณพระครูวรปัญญาคุณผู้ช่วยเจ้าวาดวัดมหาธาตุพระครูวินัยธรสมุทรถาวรธรรมโมรักษาการผู้อำนวยการวิทยาลัยพระธรรมทูตและคณะทุกรูปทุกท่านที่ได้จัดให้มีการสัมมนาภาษาบาลีเน้นเรื่องการปฏิบัติศาสนกิจของพระเดชพระคุณหลวงพ่อสมเด็จพระพุทธาจารย์อาจอาสภมหาเถระเรื่องวิปัสสนาเรื่องพระอภิธรรมเป็นต้นก็ถือว่าเป็นมิติใหม่ที่ควรให้เกิดมีขึ้นเช่นนี้อยู่เนืองๆแม้จะเป็นความยากต่อการเข้าใจสำหรับหลายๆท่านที่ใส่ใจสนใจอยากจะเข้าใจถึงขั้นเข้ามาฟังผ่านซูมและในห้องนี้เป็นต้นถือว่าเป็นการสัมมนาที่สำเร็จผลได้ดีมากในนามพระวิทยากรรูปหนึ่งก็ขออนุโมทนากับคณะที่ได้จัดให้มีการเสวนาภาษาบาลีเพื่อเป็นการรำลึกนึกถึงพระคุณของพระเดชพระคุณหลวงพ่อสมเด็จพระพุทธาจารย์อาจอาสภมหาเถระว่าท่านได้กระทำสิ่งใดเพื่อพระพุทธศาสนาเราไว้บ้างท่านได้กระทำสิ่งใดเพื่อประชาชนชาวไทยและต่างชาติเอาไว้บ้างสำหรับวันนี้ก็ถือว่าบริบูรณ์สำเร็จเสร็จสิ้นเป็นอย่างดีจึงขออนุโมทนาสาธุกับคณะที่จัดให้มีการเสวนาเป็นภาษาบาลีวันนี้เป็นอย่างสูงมาณที่นี้สาธุ สาธุ สาธุ Most Venerable Pra Vachiramuni, the Provincial Governor of Bangkok, and also the Director of Vipassana Adura Institute, Mahachulalongkorn Rajavidyalaya University, and also the Most Venerable Pra Sopon Vachirapon, Agga Maha Pandita, and also Vice Rector of Foreign Affairs of Mahachulalongkorn Rajavidyalaya University, and Most Venerable Praku Vinay Samut Tavaradammo, and all the executives of MCU and dear friends in the Dhamma. It is my great honor to be here and also to contribute as moderator for this Pali session. And it is really interesting. The venerables from Thai and also the professor and other devotees, they have contributed
with commemorating the contribution made by Most Venerable Prabuddhacharya in order to propagate, promote insight meditation in Thailand, but not only in Thailand, but also in other countries. And this special Pali seminar organized in order to commemorate 180th birthday anniversary of Most Venerable Sir. I have learned that the Venerable Prabuddhacharya, he paid much attention to promote Pali language. It is heard that when in the previous, the former time, when Most Venerable deliver Dhamma talk, Dhamma, thousands of people gather at Wat Mahathat just because of his skill in delivering Dhamma. So it is just to bring our memory how the Venerable contributions made effective, essential for the beings, for the Thai devotees. So in these occasions, I am really appreciate Most Venerable Dr. Pra Sopon Vacharapon, Agamaha Pandita, the Vice Director for the Foreign Affairs of Mahachulalongkorn University, for organizing. Since I know very beginning that the Most Venerable paying much attention to promote Pali language. I think except Most Venerable, I know that they teach Pali, but to bring this Pali language to international level, our Most Venerable has made immense contribution. I know that those who have participated for this Pali conference, when they go back to their countries, they organize such Pali activities. So your contribution, my Most Venerable Sir, I'm really appreciated. And also to convey my gratitude to the late Venerable Prabuddhacharya for his great contributions in order to promote, propagate, and bring out the Buddha's teaching for the benefit of, for the well-being of entire beings in the world. We have seen that the essence of Dhamma or the teaching or meditation is very reliable and very applicable to the contemporary society, to the modern society, more than ever before in the history. So I hope that this seminar, even though it is very limited to contribution made by Pali, but tomorrow also we are having such activities to commemorate the Most Venerable Sir, and also some other activities. So all these activities, of course, will be beneficial for the entire human beings. And with that very small note, may the teachings of the Buddha, or the dispensation of the Buddha, long last. On behalf of Sri Lankan monk, I myself and Venerable Dr. Vilgumi Ariyaratana participated this event, and also I would like to convey our gratitude and thanks to organizing committee for organizing such a wonderful Pali seminar. Thank you very much. ก็จริงท่านเจ้าคุณโสพลต้องกล่าวปิดนะครับขอในนามของโครงการฝึกอบรมพระธรรมทูตสายต่างประเทศวิทยาลัยธรรมทูตในฐานะที่เป็นกรรมการผู้หนึ่งก็ขอกราบขอบพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการรวมทั้งคณาจารย์เจ้าหน้าที่ของวิทยาลัยธรรมทูตพร้อมทั้ง
วิทยากรทุกท่านที่ได้มาร่วมในกิจกรรมในอันเป็นมงคลนี้แล้วก็ขอบพระคุณคณะผู้ดำเนินการเรื่องสื่อต่างๆเพื่อให้เป็นการกระจายกิจกรรมอันเป็นบุญกุศลนี้ก็ขอให้ทุกท่านได้ประสบความสำเร็จในสิ่งที่ปรารถนาแล้วก็มีความสุขในพระสัทธรรมคำสั่งสอนของพระพุทธเจ้ายิ่งขึ้นไปด้วยกันทุกรูปทุกท่านเทอญพุทธังภคะวันตังอภิวาเทมิสวากขาโตภคะวตาธัมโมธัมมังนัมมัสสามิสุปฏิปันโนภคะวะโตสาวกสังโฆสังฆังนะมา我是这个不会讲的这个。ကျွန်တော်ပြင်ဆင်မှုနည်းနည်းလေးအားနေသွားတယ်သိတာ ဟုတ်တယ်အခုမှ